सर्दियों अध्यक्ष महोदय मैं मूल संकल्प प्रस्ताव तो उत्थापन करबो खोजिसो अध्यक्ष महोदय मु कबर कारणे सुजुग दिबो लागे एफले पास सुरी आसे कय थाकु ना आपुनी कय थाकु सुरी आसे आपुनी व्यवस्था लक आबा प्लीज साइलेंट साइलेंट प्लीज आबा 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 ऑनरेबल मिनिस्टर प्लीज मु संकल्प प्लीज प्लीज मुखले अध्यक्ष महोदय एतिया लगे एक्सप्लेन कर दिला देन अध्यक्ष महोदय मोर प्रस्ताव तो हल मोर प्रस्ताव तो गाइदिबो खुइसो मोर प्रस्ताव तो हल संकल्प प्रस्ताव अहोम सरकारर कर्मचारी हकले पूर्वरे पुरा अवखरकालीन जीवनर बाबे सरकारी पेंशन लाभ करि आहिसिल किन्तु 2005 सनर 1 फेब्रुवारीर पुरा शिक्षक कर्मचारी हकलर बाबे अहोमत पुरोनी पेंशन व्यवस्थार परिवर्ते नतुन राष्ट्रीय पेंशन व्यवस्था नेशनल पेंशन सिस्टम आरंभ हल आरो कर्मचारी हकलर अवखरकालीन आरो कर्मचारी हकलर अवखरकालीन जीवनर सामाजिक सुरक्षा नायकिया हल फलत सरकारी कर्मचारी हकले भविष्य जीवनर सुरक्षा बिचारे नतुन राष्ट्रीय पेंशन व्यवस्थार परिवर्ते पुरोनी पेंशन व्यवस्था बिचारे आंदोलनत नमा देखा गैछे অসমৰ চৰকাৰী কৰ্মচাৰীসকলৰ ভৱিষ্যৎ সুৰক্ষাৰ বাবে আৰু জীৱনৰ কৰ্মঠ সময়খিনি চৰকাৰী তথা ৰাজহুৱা জীৱনৰ কাৰণে সমৰ্পণ কৰাৰ স্বীকৃতি স্বৰূপে অসমৰ সকলো চৰকাৰী শিক্ষক কৰ্মচাৰীৰ বাবে পুৰণি পেঞ্চন ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ প্ৰস্তাৱ অসম বিধানসভাত গ্ৰহণ কৰোৱা হওক অধ্যক্ষ মহোদয় मैं मोर प्रस्ताव तो सपक्षे जी बक्तव्य दांगी धरव लगे सी बक्तव्य दांगी धरने अध्यक्ष महोदय आज दिन तो मुठ कर्मचारी संख्या 4,03,306 जन तारे ओल्ड पेंशन सिस्टम आसे 1,41,532 जन और नतुन पेंशन स्कीम आसे सिस्टम आसे 2,61,774 जन अहोमत वर्तमान एनपीएस प्राप्त माने एतिया नतुन पेंशन पाई थका मानुखर संख्या होल कर्मचारी संख्या होल 5,750 जन अध्यक्ष महोदय मैं 5 बसर विधायक होई थाकी तार पासत एटा पेंशन लाभ करिम किन्तु अध्यक्ष महोदय আমাৰ আমি বিধায়ক হিচাপে কাম কৰি থকা অৱস্থাত ইয়াত যিসকল কৰ্মচাৰীয়ে কাম কৰি আছে বিধানসভাত আমাৰ সন্মুখত আৰু আমাৰ চাৰিওফালে যিসকল কৰ্মচাৰীয়ে কাম কৰি আছে তেখেতসকলৰ যদি এপইণ্টমেণ্ট 2005 চনৰ 1 ফেব্ৰুৱাৰীৰ পাছত হৈছে তেতিয়াহ'লে তেওঁলোকে কিন্তু আমাৰ ইয়াত পেঞ্চন লাভ নকৰিব নতুন পেঞ্চন ছিষ্টেম অনুসৰি তেওঁলোকৰ নিৰ্দিষ্ট পেঞ্চন নাথাকিব গতিকে এজন বিধায়ক হিচাপে এজন মন্ত্রী হিচাপে মুখ্যমন্ত্রী হিচাপে আমি অধ্যক্ষ হিচাপে আমি সকলোৱে আসলতে এই কর্মচারী সকলৰ পুৰণি পেনচন ব্যৱস্থাৰ জৰিয়তে নিশ্চিত পেনচন দিয়াৰ ব্যৱস্থা লৈ আমি সকলোৱে ঘূৰি যোৱা উচিত এনপিএছ নো কি ন্যাশনাল পেনচন সিস্টেম ই হল এটা কন্ট্রিবিউটৰি পেনচন সিস্টেম ইয়াত পেঞ্চন পাবলগীয়া কৰ্মচাৰীজনে প্ৰতিমাহে নিজৰ দৰমহাৰ 10% পেঞ্চনৰ বাবে কটোৱাব লাগে আৰু চৰকাৰৰ পিনৰ পৰা 14% ধন তেওঁলোকৰ পেঞ্চনৰ কাৰণে দিয়া হয় সেই যি ধন সেই ধন এন এছ ডি এল নামৰ সংস্থা এটাৰ জৰিয়তে শ্বেয়াৰ বজাৰত বিনিয়োগ কৰা হয় অৱসৰকালীন আৰ্থিক সুবিধাৰ বাবে নিজৰ দৰমহাৰ 10% দিয়াৰ উপৰিও চৰকাৰে কৰ্মচাৰীৰ দৰমহাৰ 14% ধন অতিৰিক্তভাৱে তাত জমা দিয়ে নিজৰ দৰমহাৰ 10 আৰু চৰকাৰৰ 14 ধন শ্বেয়াৰ বজাৰত বিনিয়োগৰ ফলত আৰ্জিত ধন যিমান জমা হ'ব তাৰে সৰ্বাধিক 60% ধন ব্যক্তিজনক অৱসৰৰ সময়ত ঘূৰাই দিয়া হয় বাকী 40% ধন পুনৰ শ্বেয়াৰ মাৰ্কেটত বিনিয়োগ কৰা হয় আৰু তাৰ পৰা আহৰণ কৰা ধনৰ পৰা মাহিলী এটা পেনচন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা হয় কিন্তু পুৰণা যি পেনচন ছিষ্টেম আছিলে তাৰ লগত নতুন পেনচন ছিষ্টেমৰ
সাংঘাতিক ধরনের মৌলিক পার্থক্য আছে। পুরনি পেনশন সিস্টেমত পেনশন প্রদানের দায়িত্ব সরকারের আসে, এতিয়া নতুন পেনশন প্রদানত যেটা সিস্টেম আহিলে NPS, তাত পেনশন প্রদানের দায়িত্ব নির্দিষ্ট বিত্তীয় প্রতিষ্ঠানের হাতত অর্পণ করা হল। আগর পেনশন আমার অসম সরকারে দি আছিলে আসাম সার্ভিসেস পেনশন রুল 1969 অনুসরি, আর বর্তমানের যে পেনশন সেই পেনশন দিয়া হয়েছে কেন্দ্রীয় সরকারের এখন নোটিফিকেশনের আধারত। আগর যে পেনশন আসে সেই পেনশনত শেষের মাহটোর যে দরমহা আসে তার 50% ধন পেনশন আকারে কর্মচারীজনে লাভ করাটো নিয়ম আসে। কিন্তু বর্তমান পেনশন, বর্তমানের যে নতুন পেনশন সিস্টেম হল, তাত পেনশন নির্দিষ্ট পরিমাণের নহয়, বাজারের উপর নির্ভর করে অনির্দিষ্ট পরিমাণের একটা পেনশনহে লাভ করা দেখা গৈছে। মই ইয়ার পরবর্তী সময় কোনে কিমান পেনশন পাইছে তার এখন তালিকা আপনাদের সম্মুখত গাই দিবলৈ চেষ্টা করিম। কর্মচারীজনের পর কোনো টাকা আদায় লওয়া নহৈছিল পুরনি সিস্টেমত। সরকারের দায়িত্ব আছিল যে কর্মচারীজনে গোটেই জীবন, কর্মঠ জীবনখিনি যেহেতু রাইজর কারণে দিলে, সরকারের কারণে দিলে, সমাজের কারণে দিলে, গতিকে পেনশন দিয়াটো, তার বৃদ্ধ বয়সের সিকিউরিটিটো, সামাজিক নিরাপত্তা প্রদান করাটো সরকারের দায়িত্ব আসে। এতিয়া কর্মচারীজনের দরমহার 10% জমা দিব লাগে আর সরকারে 14% জমা দিয়ে। আগর পুরনি যে পেনশন সিস্টেম আসে তাত সর্বনিম্ন পেনশনের পরিমাণ আসে 6,000 টাকা। এতিয়ার যে পেনশন পাই আছে মই আপনাদের দেখাম যে মূর যে তালিকা আছে তাত সেই তালিকাত 6,000 টাকাতকে বহুত কম পেনশন পোৱা, মাহিলি কম পেনশন পোৱা মানুষের সংখ্যা মূর যথেষ্ট পরিমাণে আছে। PF আর CPFর ক্ষেত্রে ভবিষ্য নিধির ব্যবস্থা আসে পুরনি পেনশন সিস্টেমত, ইয়ারপর আগতীয় ধন কর্মচারীজনে লব পারিছিলে, কিন্তু নতুন পেনশন সিস্টেমত এই ব্যবস্থা নাই। মরগিয়া বানস বা গ্রেচুইটি আগর পুরোনা সিস্টেমত আসে, নতুন ব্যবস্থাটো বিত্তীয় প্রতিষ্ঠানে গ্রেচুইটি নিদিয়ে। অবশ্যই রাজ্য সরকারে এখন নোটিশ উলিয়াই দিছে, মোর হাতত সেই নোটিশখন আছে, যত একটা নির্দিষ্ট পরিমাণের গ্রেচুইটি দিয়ার কথা কোৱা হৈছে। কিন্তু এতিয়ালৈকে অসমত সেই গ্রেচুইটি দিয়ার কামটো যি ধরনের চলিব লাগিছিল সেইটো চলা নাই। এতিয়া আমাৰ অসমৰ মুখ্যমন্ত্রীজনে কৈছিলে যে নহয় NPS টো আনিলে আসলতে কেন্দ্র কেন্দ্রীয় সরকারে, কিন্তু একটু একেবারে ভুল অধ্যক্ষ মহোদয়। NPS বা নিউ পেনশন সিস্টেমটো আনিলে ভারতত ভাইট মিনিষ্ট্রি অফ ফাইন্যান্স, ডিপার্টমেন্ট অফ ইকোনমিক এফেয়ার্স নোটিফিকেশন নম্বর 5/7/2003, ECB এন্ড PR ডেটেড 22nd December 2003, অর্থাৎ সেই সময়ের BJP নেতৃত্বাধীন সরকারে নতুন পেনশন সিস্টেমটো আরম্ভ করিলে। 1 January 2004 এই পেনশন সিস্টেমটো আরম্ভ করা হল আর বাধ্যতামূলকভাবে আরম্ভ করা হল। অসমত 2005 চনের 25 জানুয়ারি দিনত এই পেনশন ব্যবস্থা কারণে জাননী জারি করা হয়েছিল। দ্য ফাইন্যান্স বাজেট ডিপার্টমেন্ট সার্কুলার নম্বর BW 3/2003, PT রোমান 2/1 ডেটেড 25/1/2005, এই সার্কুলার অনুসরি অসমত নতুন পেনশন ব্যবস্থা আরম্ভ করা হল 1 February 2005। অধ্যক্ষ মহোদয়, আমি এজন কর্মচারীক সরকারে কিয় পেনশন দিয়ে, 2017 চনের দরমহা যোগে কিয় পেনশন দিয়ে এই সম্পর্কে বিভিন্ন কথা কোৱা হয়, পেনশন কিয় দিয়ে এই সম্পর্কে বিভিন্ন আলোচনা করা হয়, আর সকলে আমি জানো যে আসলতে কর্মচারীজনের সামাজিক নিরাপত্তা নিশ্চিত করবর কারণে গোটেই জীবন যেহেতু এনেকৈ রাইজর কারণে সেবা করে, গতি সেই সেবার প্রতিদানস্বরূপে সেই পেনশন দিয়ার ব্যবস্থা গ্রহণ করা হয়। 2017 চনের দরমহা আয়োগের হিসাব অনুসরি এটি সরু পরিয়ালের মাহিলী প্রয়োজন 14,532 টাকা, এটি 2017 চনের হিসাব। সেয়ে ন্যূনতম দরমহা 15,900 টাকা করব লাগে বলে 2017 চনত কোৱা হয়েছিল। এতিয়া এজন পেনশনধারীকো অন্তত পক্ষে যদি এনেকৈ 15,000 টাকা বা 15,900 টাকা যদি পেনশন নাপায়,
न्यूनतम मैं न्यूनतम तो कैसो एक बारे कम तो कर्मचारी के बारे मानने माहिली प्रयोजन जीखिन प्रयोजन प्रयोजन खि पूरण नारे गति के अवस्था मैं इतना अपना देखा खुजी जो नतुन पेन्शन सिस्टेम फल के धरण मानुक पेन्शन पाने आम्भ कर मोर विभिन्न जने विभिन्न धरण एने डकुमेंट दी तार भर मैं एट मात्र नाम अपर सम्मुख गाय दु खुजो मानुजर नाम ठगीराम दास रिटायर्ड स्कूलर हेडमास्टर है तखेते जॉइन करिसिले तखेते एने भेंचार स्कूल काम करिसिले 1988 सनर 1 जानुवारी तारिखर पुरा तखेतर पोस्ट 2013 सनर 1 जानुवारी तारिखर दिनार पुरा रेगुलराइज होइसिले अर्थात तखेत सरकारी कर्मचारी होइसिले 2013 सनर 1 जानुवारी तारिखर पुरा तखेतर शेषर दिनार दरमहा जेदिना तेओ पेन्शन पाइसिले जे तेओ जेदिना रिटायर होइसिले सेदिना दरमहा आसिले 48332 टका और तो रिटायर कर 28 फेब्रुवारी 2019 तारिखर दिना स्कूल नाम आसिले आसाम एस सी रेसिडेंशियल हाई स्कूल ढकुआखाना लखीमपुर जिला प्रथम जी पेन्शन पाले प्रथम माह जी पेन्शन पाले पेन्शन स्लिप तो मोर आए पेन्शन तो पाले 1277 टका 1277 टका और एटाले ग्रेचुटी लाभ करा नाय मैं आको एबार कैसो तखेतर शेहतिया दरमहा तो आसे 48332 टका और माहिली पेन्शन आरम्भ कर 1277 टका अध्यक्ष महोदय आम सकुए यह नतुन पेन्शन व्यवस्था विषय जानू आम सकुए देखी राज्य जीवन राज्य आगते नतुन पेन्शन व्यवस्था गई राज्य भर तो बहुत राज्य पुराना पेन्शन व्यवस्था घूरी तार भर पश्चिम बंग अवश्य के नतुन पेन्शन व्यवस्था नाहले राजस्थान हिमाचल प्रदेश पंजाब छत्तीसगढ़ और झारखंड मैं आज मुख्यमंत्री डांगरिया इतना उपस्थित आसे मुख्यमंत्री डांगरिया प्रणाम आँचनी लैसे देवतक माक सेवा करें कर्मचारी सार्विस दुने प्रणाम आँचनी लैसे जदि आज एजन माक और देवता के रिटायर कर पाशत अध्यक्ष महोदय 1200 टकार पेन्शन पाए मैं एट मात्र उदाहरण दिल बाकी नक मोर लिस्ट आज लिस्ट गाय दी सके अपने समय मैं नपाम इतना मैं लिस्ट कने कि पेन्शन पाए गोटे लिस्ट आज मैं ये सबमिट कर दीम जो 1200 टकार पेन्शन पाए के चल दरब कल तो चल पार जो सचाक गोटे जीवन तो चाकरी 1200 टकार पेन्शन पाए किसान क्षेत्र तक बेसिदिन चाकरी कर मानुर क्षेत्र तक कि जथेष्टे कम हम और तक डांगर कथा जीतु यू शेयर मार्केट दी शेयर मार्केट जैसे फल करा शून्य टकाओ पेन्शन पा एक टकाओ पेन्शन नपा यू बड़ भयंकर घटना गति के अध्यक्ष महोदय आज आम सदन मुख्यमंत्री डांगरिया इतना उपस्थित आसे आशा करूँ आज सदन एट प्रस्ताव ग्रहण करमचारे सको कर्मचारे आम पुरनी पेन्शन व्यवस्था घूरी जाओ आहमे पश्चिम बंग राजस्थान हिमाचल प्रदेश पंजाब छत्तीसगढ़ झारखंड निचिनक सरकार कर्मचारे व्यवस्था करमार सरकार ये व्यवस्था ग्रहण कर मुख्यमंत्री डांगरिया मुख्यमंत्री डांगरिया सम्पर्क मैं विहित व्यवस्था ग्रहण करें विनम्र भावे अनुरोध जाना मुख्यमंत्री डांगरिया अध्यक्ष महोदय।